గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెల్కమ్ టు ద చాణక్య స్టాక్ ట్రేడర్స్. మనము ఈ వీడియోలో స్టాక్ మార్కెట్లో ఈరోజు ఏం జరగబోతుంది ఆ విషయాల గురించి చూద్దాం. అలాగే హెచ్యుఎల్కి సంబంధించిన క్వార్టర్ రిజల్ట్స్ ఎలా ఉన్నాయి, స్వరాజ్ ఇంజిన్కి సంబంధించిన క్వార్టర్ రిజల్ట్స్ ఎలా ఉన్నాయి. స్వరాజ్ ఇంజిన్స్ వాళ్ళు డివిడెండ్ అనౌన్స్ చేశారు. సో మరి ఇప్పుడు మన ఇన్వెస్ట్మెంట్కి కొంత యాడ్ చేయొచ్చా లేదా, నిఫ్టీ బ్యాంక్ నిఫ్టీలో ఈరోజు కీ లెవెల్స్ ఏంటి, ఓవరాల్గా మార్కెట్ గమనం ఎటువైపు ఉండే అవకాశాలు ఉన్నాయి, ఆ విషయాల గురించి ఈ వీడియోలో డిస్కస్ చేద్దాం. చూడండి ఫ్రెండ్స్, ఈ వీడియోలోకి వెళ్లే ముందు మన ఛానల్లో నా వ్యక్తిగతమైన ఇన్వెస్ట్మెంట్ వ్యూస్ మీరు చూడొచ్చు 70%. సో సింపుల్ ఛానల్ నేమ్తోనే టెలిగ్రామ్ గ్రూప్ ఉంది, చాణక్య స్టాక్ ట్రేడర్స్ అని. 15K పీపుల్ ఉంటారు. మీకు ఇంట్రెస్ట్ ఉంటే కనుక ఈ గ్రూప్లో జాయిన్ అవ్వచ్చు. చూడండి ఫ్రెండ్స్, ముందుగా హెచ్యుఎల్ యొక్క Q4 రిజల్ట్స్ ఎలా ఉన్నాయి అని చూస్తే కనుక మనకి ఇయర్ ఆన్ ఇయర్ కంపారిజన్లో బాగున్నాయి. అట్లాగేనంటే సో మనకి ఇయర్ ఎండ్ అయిపోయింది కాబట్టి సో ఓవరాల్గా ప్రీవియస్ ఫైనాన్షియల్ ఇయర్తో కంపేర్ చేస్తే ఎలా ఉంది అని చూస్తే కనుక రెవెన్యూ అనేది 11.3% అప్ అయింది. అలాగే మనకి ఫుల్ ఇయర్లో ప్రాఫిట్ అనేది 10% గ్రో అయింది. సో మంచి రిజల్ట్స్ని పోస్ట్ చేసింది హెచ్యుఎల్ అని చెప్పొచ్చు. కాకపోతే హై పీఈలో ఉన్న స్టాక్ కాబట్టి నిఫ్టీ కరెక్షన్స్లో ఈ స్టాక్లో ఇన్వెస్ట్మెంట్ చేసుకోవచ్చు. ఒకవేళ ఎవరైనా ఇన్వెస్ట్మెంట్ చేద్దాం అనుకుంటే మంచి కంపెనీ అని చెప్తాను. ఫ్రెండ్స్, అలాగే స్వరాజ్ ఇంజిన్స్ యొక్క మనకి క్వార్టర్లీ నెంబర్స్ చూస్తే కనుక చూడండి, ఇయర్ ఆన్ ఇయర్ కంపారిజన్లో 20% అనేది నెట్ సేల్స్ డౌన్ అయినాయి, నెట్ ప్రాఫిట్ అనేది 32% డౌన్ అయింది, ఎబిటా 31% డౌన్ అయింది. సో మనకి రిజల్ట్స్ ఫ్లాట్గా ఉన్నాయి. ఆటో సెక్టార్లో ఉన్న మోస్ట్ ఆఫ్ ది కంపెనీస్ అంతగా అవుట్ పర్ఫామ్ చేయలేదు సో లాస్ట్ 2 క్వార్టర్స్లో. సో కాబట్టి మనం వర్రీ అవ్వాల్సిన అవసరం ఏమీ లేదు అని చెప్తాను. మంచి కంపెనీ ఎక్కడికి పోదు. సో 1 or 2 క్వార్టర్స్ స్ట్రగుల్ అవడం అనేది ఏ కంపెనీకైనా సహజమైన విషయమే. అయితే ఇక్కడ చూడండి, మనకి 80 రూపీస్ పర్ షేర్, ఎప్పుడూ లేనట్లుగా 80 రూపీస్ పర్ షేర్ డివిడెండ్ అనౌన్స్ చేశారనమాట. దాంతో స్టాక్ అనేది ర్యాలీ ఎందుకుంది. సో ఇప్పుడు యాడ్ చేసుకోవచ్చా మన ఇన్వెస్ట్మెంట్కి? ఆల్రెడీ మనకి ఇన్వెస్ట్మెంట్స్ ఉన్నాయి కదా, కొంత యావరేజ్ చేసుకోవచ్చా అని అంటే ఇది సరి అయిన సమయం కాదంటాను. డివిడెండ్ అనౌన్స్ చేశారు కాబట్టి, అందులోనూ 80 రూపీస్ పర్ షేర్ అంటే అగ్రెసివ్గా పీపుల్ ఏంటంటే సో ఇన్వెస్ట్ చేయడానికి ట్రై చేస్తారు. సో స్టాక్లో ర్యాలీ వచ్చేసింది ఆల్రెడీ, మీ అందరికీ తెలిసిన విషయమే కదా. సో డిప్ అయితే లోయర్ లెవెల్లో మనం ఇన్వెస్ట్మెంట్ చేసే ప్రయత్నం అనేది చేద్దాం. అందాక వెయిట్ అండ్ వాచ్ అని చెప్తాను. అది ఫ్రెండ్స్ స్వరాజ్ ఇంజిన్స్ యొక్క సో మనకి రిజల్ట్స్ సంబంధించిన అనాలిసిస్, డివిడెండ్ డిక్లేర్ చేశారు. చూడండి ఫ్రెండ్స్, మన స్క్రీన్ మీద చూస్తుందంటే బ్యాంక్ నిఫ్టీ యొక్క చార్టు 36,028లో ఉంది. సో అయితే బై చేయాలి ఆపర్చునిటీ అంటే కనుక చూడండి, ఈ క్యాండిల్ యొక్క లో సో మనకి 35,500 బిలోనే ఆలోచించమని చెప్తాను. రైట్. సో అయితే ఏంటంటే మనకి స్టాటిక్గా ఏ లెవెల్స్ లేవు నియర్ బై. సో బై చేయాలంటే కనుక ఈ ప్రీవియస్ క్యాండిల్స్ యొక్క లో బ్రేక్ అయితే చూడమని చెప్తాను. 35,500 బిలోనే ఆలోచించమని చెప్తాను. సో ప్రాపర్గా లెవెల్ అయితే కనుక 34,535, 34,083లో ఉంది. సో అక్కడ దాకా 1 డేలో వస్తుందా అని అంటే మనం అది జడ్జ్ చేయలేం కదా. సో కానీ ఇక్కడికి వస్తే మాత్రం పక్కాగా లెవెల్ అని చెప్తాను. అది ఫ్రెండ్స్ బ్యాంక్ నిఫ్టీకి సంబంధించిన అనాలిసిస్. ఎప్పుడైనా సరే ఫస్ట్ హాఫ్ అన్ అవర్ వదిలేయమని చెప్తాను. అగ్రెసివ్గా బై సేల్ మాత్రం ఫస్ట్ హాఫ్ అన్ అవర్లో వెళ్ళి చేయొద్దు, ఇరుక్కుపోతారని చెప్తాను. చూడండి ఫ్రెండ్స్, మన స్క్రీన్ మీద చూస్తుందంటే నిఫ్టీ యొక్క డే చార్ట్ 17,038లో ఉంది. మనం ఏషియన్ మార్కెట్ చూస్తే కనుక స్లైట్గా పాజిటివ్గానే ఉన్నాయి. సో న్యూట్రల్ టు పాజిటివ్గానే ఉన్నాయి కాబట్టి పైకి వెళ్తుంది అని అనుకుంటారు ఎక్కువ మంది. సో కానీ మోస్ట్ ఆఫ్ ది టైమ్స్ ఏంటంటే రివర్స్ కూడా అవుతూ ఉంటాయి అనమాట. అందువల్ల ఏంటంటే సో ఒక హాఫ్ అన్ అవర్ బ్రేక్ అవ్వమని చెప్తాను. 17,038లో ఉంది. కానీ నాకు లెవెల్ అయితే కనుక 16,820, 16,672 అనేది సేఫ్గా కనిపిస్తుంది. సో ఈ లెవెల్కి రాకుండా కూడా డైనమిక్ లెవెల్స్ ఫామ్ అవ్వచ్చు. ఆఫ్టర్నూన్కి ఏదైనా దొరికే అవకాశాలు ఉంటాయి అన్నమాట. సో ఎర్లీ మార్నింగ్ మాత్రం వోలటాలిటీ హెవీగా ఉండే అవకాశాలు నాకు కనిపిస్తున్నాయి. సో స్టాటిక్గా లెవెల్ అయితే కనుక 16,820, 16,672 అని చెప్తాను. సో ఈ లెవెల్ టచ్ అవుతున్నారంటే అది జడ్జ్ చేయలేం. ఈ లెవెల్ టచ్ అయితే మాత్రం 16,820 ఆ లెవెల్ టచ్ అయితే మాత్రం మంచి ర్యాలీ అందుకునే అవకాశాలు ఉన్నాయి. ఒక 100 to 150 పాయింట్స్ అప్ సైడ్ బౌన్స్ ఇచ్చే అవకాశాలు ఉన్నాయి అన్నమాట. కాబట్టి ఈ లెవెల్ కోసం వెయిట్ చేద్దాం, లేదా టెలిగ్రామ్లో నా అప్డేట్ కోసం వెయిట్ చేయమని చెప్తాను. సో ఏదైనా కానీ ఓవరాల్గా ఇంట్రాడే చేయడం అనేది రిస్కీ అని చెప్తాను. సో అవాయిడ్ చేయడానికి ట్రై చేయమని చెప్తాను. సో ఎవరైతే కంప్లీట్గా మన ఛానల్ వ్యూస్ చూడాలి, సో నా వ్యక్తిగతమైన వ్యూస్ చూడాలి, మీ క్యాపిటల్ దగ్గరగా ఇన్వెస్ట్మెంట్స్ చూడాలి, అలాగే ఈరోజు దొరికితే ఐటీ స్టాక్స్లో ఇన్వెస్ట్మెంట్ చేద్దాం. సో నేను లెవెల్స్ దొరకలేదు. సో ఈరోజు దొరికితే కనుక ఐటీ స్టాక్స్లో ఇన్వెస్ట్మెంట్ చేద్దాం. మీరు కంప్లీట్గా చూడాలి అంటే కనుక ఛానల్ కింద డిస్క్రిప్షన్లో డీమ్యాట్ లింక్స్ ఉన్నాయి.
సో వాటి ద్వారా అకౌంట్ ఓపెన్ చేసి ఈ నెంబర్కి వాట్సాప్ చేయండి. లైఫ్ టైం బెనిఫిట్స్ అనేవి ఉంటాయి అన్నమాట. సో ఈ వీడియో మీద అభిప్రాయాలు కామెంట్ రూపంలో తెలియజేయండి. నిఫ్టీ గురించి, బ్యాంక్ నిఫ్టీ గురించి మీరేమనుకుంటున్నారు లెవెల్స్, అవి కామెంట్ రూపంలో తెలియజేయండి. బాయ్ ఫ్రెండ్స్, మరో వీడియోలో కలుద్దాం.